އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ގަތަރުގެ ކުރީގެ އަމީރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން، މިކަމާ ގުޅިގެން ރާއްޖޭން ޚާއްޞަ ގޮތެއްގަ ހިތާމަ ފާޅު ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ އަދި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން ރަސްމީ ގޮތުން ޚާއްޞަ ގޮތެއްގަ ހިތާމަ ފާޅު ކުރުމަށް ރާއްޖެ މިވަނީ ކަންތައްތަކެއް އިޢުލާން ކުރައްވާފަ. އަދި ކުރީގެ އަމީރު އަވަހާރަވުމާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރަސްމީ ގޮތުން ތައުޒިޔާ ވިދާޅުވުމަށްޓަކާ ގަތަރަށް ރަސްމީ ދަތުރުފުޅެއް ފައްޓަވާފަ. އެހެންކަމުން މިކަމާ ގުޅޭ ގޮތުން އަދި ޚާއްޞަ ގޮތެއްގަ ގަތަރަކީ ވަކިން ޚާއްޞަކޮށް ދިވެހިރާއްޖެއާ ގަތަރުގެ ގުޅުމަށް ބަލާލާއިރު، މި އަވަހާރަވި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ އަމީރުކަމުގަ މި ދެގައުމުގެ ގުޅުން ވަރަށް ބޮޑަށް ހަރުދަނާވެ، ރާއްޖެއަށް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތަކެއް އެމަނިކުފާނުގެ އަމީރުކަމުގެ ދުވަސްވަރު ނުވަތަ ވެރިކަމުގެ ދުވަސްވަރު ވަނީ ލިބިގެން ގޮސްފަ. އެހެންކަމުން ރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވި، އެކި ރޮނގުރޮނގުން ރާއްޖެއަށް ގިނަގުނަ އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވި ބޭފުޅެއްގެ ގޮތުގަ ކުރީގެ އަމީރު މި ފާހަގަކުރެވިގެން މިދަނީ އޮފީގަ. އަދި އަޅުމެންނަށް ދެން ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުގަ މި އަމީރުކަމުގެ އެ ދުވަސްވަރު ރާއްޖެއާ އެކީގަ މިއޮތީ ވަރަށް ގާތް ގުޅުމެއް ވަކިން ހާއްސަ ގޮތެއްގަ 2005 ވަނަ އަހަރު ރާއްޖެއަށް މި ކުރެއްވި ދަތުރުފުޅާ އެކީގަ ވެސް ދެގައުމުގެ ގުޅުން ފުޅާވެގެން ނުވަތަ އިތުރަށް ހަރުދަނާވެގެން ދިޔަ މަންޒަރުތައް ފެނިގެން މި ދިޔައީ. އެ ދަތުރުފުޅަށް ފަހު، އެ ދަތުރުފުޅުގެ ތެރެއިން ވެސް މުހިއްމު މަޝްވަރާތަކެއް ކުރެވިގެން ދިޔަ. ހާއްސަ ގޮތެއްގަ ވިޔަފާރީގެ ދާއިރާއިން އަދި ފަތުރުކަމުގެ ދާއިރާއިން ވަކިން ހާއްސަ ގޮތެއްގަ މި ދެގައުމު ގުޅިގެން މަސައްކަތް ކުރުމަށް އެ އަޅުމެންނަށް މިހާރު ފެންނާނެ ހަމަ އެ ގައުމުގެ އިންވެސްޓަރުން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ ފަތުރުކަމުގެ ދާއިރާގަ މި ރިސޯޓްތަކުގަ މަސައްކަތް ނުވަތަ މި ދާއިރާ މަސައްކަތް ކުރާކަން. މީގެ އިތުރުން ހަމަ އިޤްތިޞާދީ ދާއިރާޔާ އަދި މި ދާއިރާގެ އިތުރުން ދީނީ އަދި ތައުލީމީ ދާއިރާއިން ވެސް ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ހަމަ މި ދެ ދާއިރާ ޖެހިލުމުގެ ކުރިން ހަމަ 2005 ވަނަ އަހަރު އެ ރާއްޖެއަށް ވަޑައިގެން އޭގެ ކުރީ އަހަރު 2004 ވަނަ އަހަރު މި ކުރިމަތިވި ސުނާމީ ކާރިސާގަ ރާއްޖެއަށް މި ލިބުނު ގެއްލުންތަކުން އަރައިގަތުމަށްޓަކާ ދިވެހި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ޤަތަރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ ނުވަތަ އެކަމާ ގުޅޭ ގޮތުން މަޝްވަރާތަކެއް ކުރެވި، ސުނާމީ ކާރިސާއިން ރާއްޖެއަށް އަރައިގަތުމަށްޓަކާ މި އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ މި ބޭނުންވާ ޒަރޫރީ ސާމާނު އަދި ކާބޯތަކެތީގެ އެހީތެރިކަމާ މިނޫނަސް މި ދާއިރާއިން މި ކުރެވި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވި މަންޒަރުތައް ނުވަތަ އެ ތާރީހަށް ބަލާލާއިރުގަ އެކަންތައްތައް އަޅުމެންނަށް އެނގިގެން އެބަދޭ. އަދި ހަމަ މިއަށް ގެ މި ސްކޫލެއްގެ ގޮތުގަ ނުވަތަ މި ފަހުގެ ވަސީލަތްތަކާ އެއްކޮށް ގާއިމްކުރެވުނު ސްކޫލެއްގެ ގޮތުގަ ސްކޫލް ފާހަގަކުރެވިގެން މިދިޔަ. އޭގެ އިތުރުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއެއް ގާއިމްކުރުމަށްޓަކާ ވެސް ގަތަރު ސަރުކާރުން އޭރު މި ދިވެހިރާއްޖެއަށް ހަމަ މުހިއްމު އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާފަވާކަން އަޅުމެންނަށް ހަމަ ރަސްމީ ލިޔެކިޔުންތަކުން އެނގިގެން މިދަނީ. ދެން އަޅުމެން މި ކަވަރޭޖް މި ގެނެސްދެނީ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިހާރު ގަތަރަށް މި ފުރާ ވަޑައިގަންނަވާފަ ރަސްމީ ދަތުރުފުޅެއްގަ. އަޅުން ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ދަތުރުފުޅަކީ މި ގަތަރުގެ ކުރީގެ އަމީރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން މި ރަސްމީ ގޮތުން ހިތާމަ ފާޅުކޮށް އަދި މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން މި އެމަނިކުފާނުގެ އާއިލާއަށް މި ތައުޒިޔާ ވިދާޅުވުމަށްޓަކާ ނުވަތަ އެ ގައުމުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގެންނެވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއް. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގައުމަށް މި ދަތުރުފުޅު ކުރެއްވުމުން ވެސް އަޅުމެންނަށް އެނގިގެން މިދަނީ ދިވެހިރާއްޖެއާ ގަތަރާ ދެމެދުގަ މިއޮންނަ ގުޅުން އަދި ގާތް ރަހުމަތްތެރި ގުޅުމާ، މި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ގަތަރުގެ އަމީރުކަމުގެ މަގާމުގަ ހުންނެވިއިރު، ރާއްޖެއާ މެދު ބެހެއްޓެވި ގާތްކަމާ އަދި ރާއްޖޭގެ ތަރައްގީއަށާ ކުރިއެރުމަށް ވެދެއްވި ދީލަތި އެހީތެރިކަމާ އެއްބާރުލުމުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މިވަނީ ހާމަކުރައްވާފަ. އެމަނިކުފާނު ފަސްދާނުލާފަ ވަނީ މި އިއްޔެގަ ރަސްމީ އިއްޒަތުގަ އަދި އެމަނިކުފާނު އަވަހާރަވުމާ ގުޅިގެން ގަތަރުގަ ބާއްވާ ރަސްމީ ހިތާމަ ފާޅުކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހެނދުނު ދަތުރުފުޅެއް ފައްޓަވާ. މި މަސައްކަތްތަކެއް، މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާފަ އެބަވޭ. ދެން މި އަޅުމެން ހަމަ މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭ އިރު، މި އުމުރުފުޅުން 74 އަހަރުގަ ގަތަރުގެ ކުރީގެ އަމީރު އަޙްމަދު ބިން ޚަލީފާ އަލް ސާނީ މި އަވަހާރަވެފަ މިވަނީ. އަދި މި ގަތަރުގެ ތާރީހުގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ޝަހުސިއްޔަތުގެ ގޮތުގަ މި އެބޭފުޅާ ވެގެން މިދަނީ. ގަލްފުގެ ކުޑަ މި ގައުމަކަށް ގަތަރު ވީނަމަވެސް ދުނިޔޭގެ އެންމެ މުއްސަނދި އަދި ނުފޫޒުގަދަ ގައުމުތަކުގެ ތެރެއަށް ބަދަލުކުރެއްވި ބާނީއަކީ އެމަނިކުފާނުކަން އަޅުމެންނަށް މި އެނގިގެން މިދަނީ. 1995 ވަނަ އަހަރު ވެރިކަން ވެރިކަމަށް ހަވާލުވެވަޑައިގަންނަވާ އެމަނިކުފާނު ގައުމު މުޅިން އާ މިސްރާބަކަށް ގެންދެވި، ދުރުވިސްނޭ އަދި އާ ޚިޔާލުތަކަށް މަރުޙަބާ ވިދާޅުވި ޒައީމެއްގެ ގޮތުގަ މި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ފާހަގަކުރެވިގެން މިދަނީ. އެ ގައުމުގެ ގުދުރަތީ ގޭހުގެ މުއްސަނދިކަން ބޭނުންކުރައްވައިގެން، މި ޝޭޚް ޙަމަދު ބޮޑެތި އިސްލާހުތަކެއް ގައުމަށް ގެންނަވާފަވޭ. އެމަނިކުފާނުގެ ޒައާމަތުގަ ގަތަރުގެ އުފެއްދުންތެރިކަން 24 ގުނަ އިތުރު ކުރައްވާފަވޭ. ތެލާ ގޭހުގެ މުއްސަނދިކަން ލިބިފަވާ ނޯތް ފީލްޑް ގެ ސަބަބުން 2006 ވަނަ އަހަރު އައިއިރު ދުނިޔޭގެ ދިޔާތަކެއްޗަށް ބަދަލުކޮށްފަވާ ގުދުރަތީ ގޭސް އެންމެ ގިނައިން ބޭރުކުރާ ގައުމަކަށް ގަތަރު ވަނީ ވެގެން ގޮސްފަ. އެ ގައުމުގެ އެލްއެންޖީ އުފެއްދުމުގެ ގާބިލްކަން 77 މިލިއަން ޓަނަށް އެރުމަކީ އެމަނިކުފާނުގެ އިޤްތިޞާދީ ހިންގުންތެރިކަމުގެ ބޮޑު ހެއްކެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދަނީ. އިޖްތިމާޢީ އަދި ސިޔާސީ ދާއިރާއިން މި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އިންޤިލާބީ ބަދަލުތަކެއް ގަތަރަށް ގެންނަވާފަވޭ. ގަތަރު ފައުންޑޭޝަން އުފައްދަވާ 1996 ވަނަ އަހަރު އަލް ޖަޒީރާ ނޫސް ޗެނަލް ފެއްޓެވި. އަދި ގަތަރުގެ ފުރަތަމަ ދާއިމީ ޤާނޫނު އަސާސީ އެކުލަވާލައްވާ އަންހެނުންނަށް އިންތިޚާބުތަކުގަ ވާދަކުރުމާ އަދި ވޯޓުލުމުގެ ހައްގު ކަށަވަރު ކޮށްދެއްވި. 2022 ވަނަ އަހަރު ދުނިޔޭގެ ތައްޓަށް ކުޅެވުނު ފުޓުބޯޅައިގެ މި ފުޓުބޯޅަ މުބާރާތް ބޭއްވުމުގެ ފުރުސަތު ހޯދުމަކީ ގަތަރު ދުނިޔޭގެ މައިދާނުގަ މަޝްހޫރުވެގެން ދިޔަ މުހިއްމު އެއް ފިޔަވަޅުގެ ގޮތުގަ ފާހަގަވެގެން ދިޔަ. 2013 ވަނަ އަހަރު ސުލްހަވެރިކަމާއެކު ވެރިކަން ދަރިކަލުން ޝޭޚް ތަމީމް ބިން ޙަމަދް އަލް ސާނީއަށް ހަވާލު ކުރައްވާފަ މިވަނީ. ޚާރިޖީ ގުޅުންތަކުގަ ގަތަރަކީ މުހިއްމު މެދުވެރިއެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އަފްޣާނިސްތާނުގަ ވެރިކަން ކުރާ ޠާލިބާން ޖަމާއަތާ އެމެރިކާގެ މި މަޝްވަރާތަކަށް މަގުފަހިކޮށްދެއްވި ބޭފުޅެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދަނީ. އަޅުމެންނަށް ހަމަ މިގޮތުން ވަރަށް ގިނަ ވާހަކަތަކެއް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއާ ގުޅޭ ގޮތުން ދެކެވިދާނެ. އެމަނިކުފާނުގެ އަމީރުކަމުގެ ދުވަސްވަރުގަ މި ގަތަރަށް ހޯއްދަވާ ދެއްވާފަވާ ކުރިއެރުންތަކުގެ ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް އަޅުމެން މި ހިއްސާކޮށްލަ ދިނީ. ދެން ކަވަރޭޖްގެ މިހާ ހިސާބުން އަޅުމެންނާ އެއްކޮށް އަޅުމެން މައުލޫމާތު ގެނެސްދޭނީ ހަމަ މި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއާ ގުޅޭ ގޮތުން އަދި އެމަނިކުފާނުގެ އަމީރުކަމުގެ ދުވަސްވަރު ގަތަރަށް މި ލިބިފަވާ ކުރިއެރުންތަކާ ގުޅޭ ގޮތުން އިތުރު ތަފްސީލް ގެނެސްދިނުމަށްޓަކާ އަޅުން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ބައްދަލުކޮށްލަނީ އަޅުމެން ޕީއެސްއެމް ނިއުސްގެ އެނަލިސްޓް ޖަވާދަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންނަށް މި ގަތަރުގެ ކުރީގެ އަމީރު އިއްޔެ އަވަހާރަވުމާ ގުޅިގެން މި ވަރަށް ގިނަ ވާހަކަތަކެއް، ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ދުނިޔޭގެ އެކި އެކި މި ނޫސް އެޖެންސީތަކުން ނުވަތަ ނޫސް އިދާރާތަކުން މި އެބޭފުޅާގެ މި މަސައްކަތްތެރިކަމާ ގަތަރަށް ގެންނަވާފަވާ އިންގިލާބީ ކުރިއެރުމާ ގުޅޭ ގޮތުން އަޅުމެން އެނގިގެން ހިނގައްޖެ. ހަގީގަތުގަ މި ކޮބާތޯ މި ގަތަރުގެ އަމީރު ކަމުގަ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ޚިދުމަތް ކުރެއްވުމަށްފަހު، މި ވަކިވަޑައިގެންނެވި އަދި އެއަށްފަހު އިއްޔެ މި އަވަހާރަވި، ކިހާ ވަރެއްގެ މި އިސްލާމީ ދުނިޔޭގެ ވެސް އަދި ދުނިޔޭގެ ވެސް މި ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއް، ކިހާ ވަރެއްގެ ނުފޫޒު ގަދަ ބޭފުޅެއްގެ ގޮތުގަތޯ ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ފާހަގަކުރެވެނީ؟ بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އަދި މިހާރު މިއުޅެނީ ތިން ވަރަކަށް މިލިއަން މީހުންނަށް. އެހެންނަމަވެސް ޤަތަރަކީ ހަމަ ވަރަށް ކުޑަ ގައުމެއް. ޢަރަބި ގައުމުތަކަށް ބަލާއިރުވެސް ބިމުގެ ގޮތުން ވެސް ދެވަނައިން އެންމެ ކުޑަ ގައުމު، ބަހްރައިން އެންމެ ކުޑަ ގައުމަކީ. އެހެންނަމަވެސް އެ ގައުމުގެ ރޯލު އެވަރު މާ ބޮޑެތި، މާ ބިމުގެ ގޮތުން ބޮޑު، އަދި އެއްވަރެ މި އަނެއް އާބާދީގެ ގޮތުން ބޮޑު، ވަރަށް ގިނަ ގައުމުތަކަށްވުރެ ޤަތަރުގެ ރޯލު ބޮޑުވެގެން ދިޔައީ ޙަމަދު ބިން ޚަލީފާ އާލް ސާނީގެ ވެރިކަމުގަ. ދެން އަނެއް ކުރުގޮތަކަށް ދަންނަވާލާނަމަ އިނގޭތޯ، މި ޤަތަރަކީ ގޭހުގެ މުއްސަނދިކަން ލިބިގެންވާ ގައުމެއް. އެހެންނަމަވެސް، މި 1995ގަ ޤަތަރުގެ އަމީރުކަމާ ހަވާލުވެވަޑައިގަތް އަނެއްހެން ގޭސް ފީލްޑެއްގެ މަތީގައި ތިމަންނަމެންގެ ދަށުގަ މިއޮތީ ބޮޑު ގޭސް ފީލްޑެކޭ. އެ ގޭސް ފީލްޑުން ކުރަންޖެހޭ ނަފާ، ލިބެންޖެހޭ ނަފާ ގައުމަކަށް ނުލިބޭ. އެހެންނަމަވެސް ހުންގާނު އޮތީ ބައްޕާފުޅުގެ އަތްޕުޅުގަ. ދެން އެވަގުތަކު ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތް. ދެން އެހެން ހުއްޓާ 1977ގަ އިނގޭތޯ؟ 71 ވަނަ އަހަރު މި ކިޔާ ވިދާޅުވެގެން ވަޑައިގެންނެވި. މި 52 ވަނަ އަހަރު އުފަންވެ ވަޑައިގެންނެވި. ދެން 77 ވަނަ އަހަރު މި އައްޔަން ކުރީ ވަލީއުލް އަހްދަކަށް. ވަލީއުލް އަހްދަކީ ކްރައުން ޕްރިންސް. ބައްޕާފުޅަށް ފަހު ދެން ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ދެން ވަޑައިގަންނަވާނެ ވިރާސީ ރަސްކަން އޮންނައިރުގަ މި ހުރިހާ ބާރެއް މި އޮންނަނީ އަމީރުގެ އަތްޕުޅުގަ. ދެން ރަސްގެފާނު ކިޔޭ ކަމަކަށް އަމީރަކީ ހަމަ ރަސްގެފާނު. އެ އުސޫލަށް މި އޮންނަނީ އަރަބި ވެރިކަންތައް، ޚާއްޞަކޮށް ގަލްފު ގައުމުތަކުގަ. ދެން އަނެއް އޭރުގަ ވަރަށް ބޮޑަށް ވިސްނާވަޑައިގެންނެވި ކަމަށް ވަނީ ގަތަރަށް މިއަށްވުރެ ރަނގަޅު ދުވަސްތަކެއް ގެނެސް ތަނުގަ މި އަނެއް ތަނަވަސްކަމާ އެއްޗިހި މިކަން ކުރެވޭނެ މަގު އެބައޮތޭ، އެކަމް އެކަން ނުކޮށޭ މި އޮންނަނީ. ދެން މިގޮތަށް ވިސްނާވަޑައިގެން ހުއްޓާ މި ވީގޮތަކީ 1989ގަ މި ލިބިވަޑައިގެންނެވީ ގަތަރުގެ މި ޕްލޭނިން ކަންތައްތަކާ ބެހޭ މި އިސްވެރިޔާގެ މަގާމު. އިނގޭތޯ؟ މި އަނެއްހެން ޕްލޭން ކުރުމާ ދެން އެހެން ގޮސް، މި ދުރުރާސްތާގެ ޕްލޭނާ، ކުރުރާސްތާގެ ޕްލޭނާ، ދެން ޕްލޭނާ ބެހޭ ކޮމިޝަންގެ ވެރިޔާ ކަމުގެ މަގާމު ލިބިވަޑައިގެންނެވި ވަލީލްއަހުދުގެ އިތުރުން. ދެން އޭރުގަ މި ވަރަށް ބޮޑު ޕްލޭނެއް ހައްދަވައިފި. އިނގޭތޯ؟ އެ ލިބުނު މަގާމުގަ ނޫނީ އެ ލިބުނު ބާރާ އެއްކޮށް، އޭރުގަ މަސައްކަތް ފައްޓަވައިފި. އެހެނަސް ހުންގާނު އޮތީކީ އަތްޕުޅުގައެއް ނޫން، ހުންގާނު އޮތީ ބައްޕާފުޅުގެ އަތްޕުޅުގަ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، މި ދަންނަވާ ގޭސް ފީލްޑުގެ މަސައްކަތް ކޮންމެސް ވަރަކަށް، އެތަން އިތުރަށް ތަރައްގީ ކުރުމާ އެތަނުން މިހާރު ވަރަށް ބޮޑަށް ހަމަދް އައްސާނީއާ ހަވާލުކުރެއްވި. ހާރިޖީ ގުޅުންތަކުގަ ގަތަރަކީ މުހިއްމު މެދުވެރިއެއް.